โอ้ย โอ้ย เคยบ่พี่น้อง จุดไฟดังเตาถ่านแต่ละเทื่อ ใช้เวลาบ่ต่ำกว่าครึ่งชั่วโมงกว่าจะติด แถมควันขโมงส่ำกับรถขายไก่ย่างเอาล่ะพี่น้อง มื้อนี้ผมสิมาบอกเทคนิคการดังเตาถ่านแบบง่ายๆ พี่น้อง ใช้ของเหลือใช้ในครัวเรือน ในครัวเรือนเฮานี่แหละ สิมีหยังแหน่ ไปเบิ่งนำกันครับ มีหนึ่ง น้ำมันพืชเก่า ๆ หรือน้ำมันหมู อันนี้เป็นน้ำมันหมูครับพี่น้อง สอง กระป๋องเบียร์ สาม เศษลังกระดาษพี่น้อง เดี๋ยวเบิ่งให้จบ ผมสิพาเฮ็ดว่าเฮ็ดแนวใดครับพี่น้อง ไปเบิ่งนำกันครับ หลังจากเฮาได้กระป๋องเบียร์มาแล้ว เฮาก็มาตัดพี่น้อง ตัด ตัด เสร็จแล้วประมาณนี้พี่น้อง เอา บัดนี้เฮาก็เอาน้ำมันพืชมาเทใส่ แต่ว่าน้ำมันที่ผมเทใส่นี่เป็นน้ำมันหมูครับ น้ำมันพืชมันเบิดครับ ถ้าหากเพื่อนๆ พี่ๆ มีน้ำมันพืช ใส่น้ำมันพืชแฮ่งดีครับผม เนี่ยพี่น้อง ผ่านไปสักประมาณสัก 5-6 นาที มันก็เริ่มติดขึ้นแล้วพี่น้อง เริ่มติดแล้วเห็นบ่ เฮาก็สิเอาถ่านออกมา เอาไฟข้างในออกมาบัดนี้ นี่ออกมาแล้วพี่น้อง ใส่พี่น้อง ใส่กระดาษ ใส่กระดาษ เอาแผ่นกระดาษให้ปิดเลยพี่น้อง ปิดไปเลย เรียบร้อย ดับแล้ว เฮาเก็บไว้ รอบหน้าเฮาก็เติมน้ำมันนิดนึง เติมน้ำมันพืชเก่าอีกนิดนึง แล้วเฮาก็ใส่ต่ออีก ออยไฟต่ออีกครับพี่น้อง ทีนี้ไฟเฮาเริ่มลุกแล้ว เห็นบ่ครับ เฮาอยากให้มันเร็วขึ้นเนาะ เฮาก็เปิดพัดลมใส่ไปเลยพี่น้อง แป๊บเดียว เห็นไหมครับ พอมันติดจนในห้องพัดลมเป่าแป๊บเดียว ปืดเลยครับ อ่ะ ปิดพัดลม พอแล้วครับ นี่ครับพี่น้อง เนาะ เรียบร้อยครับพี่น้อง เทคนิคนี้ ถ้าหากว่าแม่นไผอยากเอาไปทดลองก็เอาไปเด้อครับเด้อ เทคนิคขอบอกกันหน่อยครับ เคล็ดลับก็คือ ตัวนี้ใช้สำหรับเตาถ่านนะครับเด้อ ใช้เตาแก๊สบ่ได้นะครับเด้อ ใช้สำหรับเตาถ่าน แล้วก็ขอบอกอีกหนึ่งว่า เวลาตัดกระป๋องอะ ให้มันเข้าเลย อย่าตัดสูงนะครับเด้อ ตามช่องเตาไผมันแล้วกัน เฮาก็ตัดให้มันเข้าเตาได้พอดีพอดี เวลาเฮาเอาเข้าออกง่ายๆ ของผมมันยังแน่นนิดนึงของผม แน่นจักหน่อยอยู่ ก็กระดาษนี่ก็ให้สูงกว่าหน่อยนึง หรือเสมอก็ได้ครับ กระดาษ ลังกระดาษที่ผูกออกมาครับ อ่ะ พอคลิปนี้ก็ขอจบเพียงเท่านี้ครับ ขอบคุณทุกกำลังใจที่เข้ามาติดตามรับชมครับ ถ้าหากคลิปนี้มีประโยชน์ก็ฝากกดไลค์กดแชร์ ฝากกดติดตามเป็นกำลังใจให้ผมเด้อครับ สำหรับคลิปนี้ สวัสดีครับ